어디야 저 속이 시원하겠노? 보약같은 내 친구 한 조금만 불러 차차차 다 함께 차차차 보약같은 친구? 아까 그거 했는데 안 찍었어요? 아까 안 불렀어요 고장난 벽붕할 고장난 벽붕할 그래 고장난 벽붕할 하자 그냥 고장난 벽붕할 그런 게 2탄이 나왔네 엄마 1탄은 벽시견데 2잔은 제목이 참 왜 이렇게 지었는지 몰라 작사 작곡 안 사람들이 고장난 벽붕할 이렇게 지었네? 한번 들어봐봐 노래가 참 근데 괜찮더라 가사는 자 노래 하나 주세요 고장난 벽시견네 후후 가사 자 아 이 시각 아 이 시각 아 이 시각 몰아보지 않았나 이 말씀이 사라져라 니가 도서 약속하더라 자 아무것도 사랑 울먹더니 저만큼 가보는 세월 고냥은 역시 멈춘는데 저 세월 고냥은 눈에 아쉬워 히히 정화 아쉬워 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 멈춘는데 저 세월 아쉬워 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 나니까 앉아있다가 너 그냥 벌떡 일어나고 춤을 추시잖아 이게 건강이 최고인거야 다른거 없어 아파갖고 큰 병원에 가갖고 상수 호흡기 꽂고 킹킹하고 있어 아쉬워 이런데 그래요 20대에서 모살병이었는데 다섯부터 희귀병을 얻으셔갖고 아이고 어머니 참 잘하셨죠 이리 건강하니까 이리 좋은 구경도 하고 그러네 잘했어 우리 어머니 박수 한번 줘요 진짜 희귀병을 얻으셨대요 지금 건강을 배치하셨대요 참 사람은 자꾸로 오래 살고 봐야돼요 엄마야 뭐야되 건강이 최고니까 자꾸로 다 아프지 바로 아프면은 그만큼 진짜 가정에 다 인상쓰고 막 우울증이 생겨서 안돼 내가 안 아프고 내가 편해야지 온 가정이 다 편안하게 그래 아유 우리 어르신네들 뭔 노래한거 떼어드렸으면 좋겄어요 아버님 뭔 노래 좋아하셔 아우 우리 아버님 코가 어떻게 시원하게 길게 잘생겼다 어떻게 어디 코가 그렇게 커요 아버님 난 또 미국 코인줄 알았네 길쭉하니 아이고 백만불짜리 코시네 아버님 뭔 노래 좋아해 흘러간 노래 생각나는게 없어 그냥 제가 알아서 한 곡 해드릴까요 우리 아버지를 보니 또 뭔 노래를 또 좋아하겠노 신가다 노래는 안좋아죠 구가다가 좋죠 음 고장난 부활은 했고 네박짱 아유 진짜 초인시럽게 요즘 누가 그러나 하하하하 네박짱 쿵짱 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 네박짱 소리 그 노래 말하지 아버님 해드려야지 네박짱도 하고 세박짱도 하고 왔으면 안가 분죽히 하지 말고 갯내기는 집구석 가서 사고 갯돈 얘기는 집구석 가서 사고 갯돈 얘기는 집에 사고 여기 오면 박수치고 노래소리 듣고 즐겁게 놀다 가는 자리네 오랜만에 만났나봐 야 엄마 보기보다 친구 어깨처럼 생겼는데 또 보기보다 친구들이 많네 동네 어르신 애들이요 엄마가 제일 어르신 같은데 아니요 아니요 응 그래 가꾸지 않아서 그래 가꾸지 않아서 그래 그러게 자고는 여자는 가꾸어야 돼 나올 땐 연지건지 좀 찍어 바르고 머리도 좀 이렇게 다정하게 이렇게 좀 참기름도 좀 바르고 쫄딱 그러니까 그래 내일은 참기름 바르고 와 응 그래 그래 하하하하 뭔 노래를 한 거였으면 좋고 올까 신나는 거 한 게 할까 저기 하자 내 나이가 어땠노 그런 거 신청 안 하네 응? 뭐 어떤 노래 그 노래 할라 그래 지금 그래 내 나이가 어땠노 뭐라노 아니 내 나이가 어땠노 어르신이 하고 찔레꼬 가야지 내 나이가 어땠노 지금 한참 염먹고 힘쓸 나인데 이런 노래가 있네 그래 그거 다같이 부르면서 가만 박수치면서 자 가자 내 나이가 어땠노 갑니다 출발 가자 큐 후후 자다 자사 이렇게 한다랑 한다랑 치치치치치 큼큼 하고 이 노래가 강한 한다랑 다중 내 나이가 어땠노 정말 고맙고 고맙고 그리고 이 노래가 정말 내 사랑이 있네 두 분의 맘에 이어어 내 나이가 어땠수록 사랑하기 딱 좋은 나이 어느 날 우연히 거울 속에 비춰지기 내 모습을 알아보면서 세월아! 세월아 비켜 넌 내 나이가 어땠수록 사랑하기 딱 좋은 나이 나이 엄마 백댄스는 옆에서 하는구나 내가 가수가 노래할 때 백댄스 옆에서 그래 그렇게 하는 거야 아하! 자! 봄! 샹샹! 지 지 지 지 지 야야야 내 나이가 어땠수록 사랑의 나이가 있나요 맘 하나를 느낌도 하나라요 그대만이 정말 내 사랑인데 눈물이 나네요 눈물이 나네요 내 나이가 어땠수록 사랑하기 딱 좋은 나이 사랑하기 딱 좋은 나이 아하! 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 사랑하기 딱 좋은 나이 내 나이가 나이 아우 우리 엄마 춤 잘 추네